혹시 자동차 내부 공기를 맑고 신선하게 유지하는 방법을 찾고 계신가요? 불수원 활성탄 에어컨 필터 2P는 강력한 활성탄 성능으로 불쾌한 냄새와 유해물질을 효과적으로 제거해줍니다. 이 필터는 미세먼지와 유해가스를 차단하여 쾌적한 실내 환경을 만들어주며 장기간 사용해도 성능이 뛰어나 유지관리가 편리합니다. 또한 뛰어난 흡착력으로 차량 내부 공기를 깨끗하게 지켜주어 건강한 드라이빙을 도와줍니다. 지금 바로 교체하여 쾌적한 드라이브를 경험하세요. 제품의 자세한 정보 링크는 영상 하단 더보기 또는 고정 댓글에 남겨두었으니 구매를 원하시는 분들은 확인해 보시기 바랍니다. 끝까지 시청해주셔서 감사합니다.